আব্বু, আর তো মরি যা না। ও মাইনষর ফোয়া, তোর যন্ত্রণা তো বড় যন্ত্রণা। মরি গেলে লেখি তুই দূরকে ভাতর বদলে হাইবার লাই। তুই এহন হাইবার লাই। মাথা হারাফ ন গরিস, না মাতি বই থাক। আর তো এদের বড় অই গেছে, পানি হাবা হাবাই, ইবা আরো বড় অইতে যা, তুই মুড়ি হাবা হাবাই। আঁর গুষ্টিত্তুন মনে অয় ফুতা নামি বাদ ন যাইবো। ইয়া তোরে মরি হুদ্দা দিলে আঁর গুষ্টিত্তুন ফুতা নামি যাইবো গই হদ্দে না? অয়। তোরে মরি হুদ্দা দিলে যদি আঁর বংশর নাম্মান ফরিবর্তন অয়, তই তোরে মরি হুদ্দা দিনে। তোরে জ্বালায় আর কেন গইত্তাম চাই হ। চাই আব্বে। ইন কি দিয়া দে? মুড়ি দি দিয়ে রে। তুই এতক্ষণ দে হাজি দি দুয়া মুড়ি নইলে না? তুই এতক্ষণ ধরি কি হই আইন্দোস? আব্বু, দুয়া মুড়ি দাও। তুই তোরে দুয়া দি দে রে। কি করে? ন বুঝিলাম দুঃখ কান। তুই আবার হাঁন্দর দে কিল্লাই? মুড়ি আর তো বেশ গরি দাও না। বেশ গরি দিলে তোর কি শর্ট ন ফরিবো? কি করে? কেন গইত্তাম তোরে লই? দে আর দে। বাহ। ঠিক আছে না, খুশি অইলি না? হ্যাঁ, ঠিক আছে। হ্যাঁ, ঠিক আছে। যা, হা, বউ গই। ও আব্বু, ইন কি দিয়া দে, আঁই তো মুড়ি হাই ন ফারির। কিয়া, কেন অইয়ে? কেন গরি হাইতাম, মুড়ি নাই, ইক্কু অলে দেন না, ইক্কু অলে দেন না রে। ও ভাইজ্জা খোদা, তুই এডে ইন কি গইজ্জে? এহন তুই মুড়ি হাবি কেন গরি? ইয়া তো মহা ঝামেলাত ফরি গেলাম গই। ইয়া তুই এহন কেন গরি ছুটিবি দে? আব্বু, ইয়া কেন গইত্তাম? আঁরে কিনি ছুড়া না। ও ভাইজ্জা খোদা, তুই যে ঝামেলাত ফরি গোস, এই ঝামেলা ছুটানোর মতো ক্ষমতা আঁর থেকে আঁর দাদার তো নাই। চাই এলাকার কিছু গণ্যমান্য জঘন্য ব্যক্তি আছে, ইতারে ডাহাই না চাই কিছু পরামর্শ লইতে পারে নি। ওয়ারে কেউ আছো না? কেউ, কেউ? কিরে, এডে কেন অইয়ে দে? কি মহা এক্কান ঝামেলা বাজি গিয়ে, তুই কি ন দেইখতে লাইগ্গো দে? হ্যাঁ? হত্ত বড় উগ্গা দুর্ঘটনা ঘটি যার গই। ওরে আঁই দুয়া মুড়ি দিলাম হাতর মধ্যে, এহন মুড়ি কি ন হাইতে ন ফারে, বাইর গরি ন ফারে, কিচ্ছু গরি ন ফারে। তুই এক্কা পরামর্শ দে না, চাইতে কেন গরি তোরে। অয়, ইয়ান তো বউত বড় ঝামেলা। ওডো, কিছু এক্কা আছে না, পরামর্শ এক্কান দেছো না। চল, আঁরা বউগুনে মিলি গাছ হাঁড়ি ফেলাই। না, না, বাজি, গাছ হাঁড়ি ন ফারিম। গাছ ইন তো বউত ফুরন গাছ। ইবা আঁর দাদি মরি যাইবার সময় লিখি দে। এল্লাই গাছ ভাই কেন আইতো? বুদ্ধি আঁত্তু এক্কান আছে। ওই, কি বুদ্ধি হছ না? গাছ ন হাঁড়িরে আঁরা চাইলে এক্কা হাম গরিত ফাইরগুম। কি হাম? বেউনে মিলিরে আঁরা ইতারে আলগাই ধরি গাছর মাথা দি বাইর গরি ফেলিত ফাইরগুম। অয়, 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 বুদ্ধি ঠিক আছে। বুদ্ধি বে কেন গরি ঠিক আছে? আঁরা বউনে মিলি নইলে তুলি ইতারে ইদ্দুর তুলিত ফাইরগুম, নইলে ইদ্দুর তুলিত ফাইরগুম, এর ফরে কেন গরি তুলিবি? বউনর বুদ্ধি বাদ দও নি, বুদ্ধি আঁরগান ধরো। হ্যাঁ, কি বুদ্ধি? এদিন গাছ টাছ ন হাঁড়ানি, ইন্দি উমিক্কা ন তুলো, ইতারে সুন্দর গরি আত্তা হাঁড়ি ফেলো। হ্যাঁ, বুদ্ধি কিন্তু হারাফ ন দস। কি? এ মুড়ির লাই বুলি আঁর আত হাঁড়িবো দে? তোর বেটা, আত হাঁড়িলে হাঁড়ুক না, অন্তত পক্ষে মুড়ি কিন্তু বাঁচিবো। তইলে আর সময় নষ্ট গরি লাভ কি? আঁই বউনে মিলি ইতার আতগান তাড়াতাড়ি হাঁড়ি ফেলাই। এই, এ সর, এ সর, তোরা এন্দে কেন গরর দে? কিরে বা, তুই হন? আঁরা জরুরি হামর ভিতর বাধা দিতে লাইগ্গো দে? এতক্ষণ তুই এতে আর তোরা টর্চ দে। তোরা ইতার আত কিল্লাই হাঁড়র দে? তুই আত ইয়ান হাঁড়ন ছাড়া আঁরা ইতারে বাইর গরিগুম কেনে? এ চাই, ইতারে আঁই কেন গরি ছুড়র। এ মুড়ি ফালা। উঠ। আঁই কেন গরি দে আবার? তুই কেন গরিস দে? তুই জানোস বর্তমানে মুড়ির বাজার মূল্য হত? আঁই তো ন জানি। তুই আরো বউত কিছু ন জানোস। এহন তোর উদ্দি কি চলিবো? এই, বউনে মিলি ধর। কি করে?